ธิดาลาว ทำเอาคนแห่กฐินมื้อวานนี้ตาค้าง เฮ็ดให้ผู้เฒ่ารู้สึกกระปรี้กระเปร่า ลุกขึ้นมาฟ้อนกับธิดาลาว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจเว้าลาว คลิปนี้อีกคลิปหนึ่งก็แล้วกันท่านผู้ชม มื้อนี้พบพ้อกันช่วงเช้าๆ อากาศก็ค่อนข้างว่าดี ตื่นเช้ามาก็รู้สึกเย็นสบาย แต่ปัจจุบันนี้แสงแดดสาดเข้ามาแล้ว อาจจะเป็นมื้อสุดท้ายมันจะมีแสงแดดแบบนี้ มื้ออื่นมื้อฮือนี่พายุลูกสุดท้ายก่อนเข้าสู่ฤดูหนาวเต็มร้อย มันจะเข้ามาฮอดเขตแถบบ้านเจเว้าลาวเรียบร้อยแล้วเด้อ ถ้ามันมาฮอดบ้านเจเว้าลาวแน่นอน หนองคาย อุดร เหล่านี้ก็จะโดนตามๆ กันไป เป็นพายุลูกใหญ่ลูกสุดท้ายเนาะ ลูกสุดท้ายก่อนเข้าฤดูหนาว เพราะฉะนั้นให้ทุกคนระมัดระวังเอาไว้ เขาบอกว่าวันที่ 23 หา 26 แต่มันอาจจะมีฝนตกนับตั้งแต่มื้ออื่นนี้เป็นต้นไป ว่าซั่นเด้ ขบวนแห่มื้อวานนี้เฮาก็บ่ได้เห็นเนาะ บ่ได้เห็นเลย เพราะว่าถ่ายแล้วเอามาลงมื้อนี้ เฮาก็บ่ฮู้ว่ามันเกิดอีหยังขึ้นกับขบวนแห่ เป็นครั้งแรกน้องธิดาลาวได้มาแห่บุญกฐินอยู่ทางฝั่งไทย จากเดิมคนอื่นก็จับต้นกฐินแล้วก็ย่างไปธรรมดาซื่อๆ เด้ เพลงเขาก็เปิดไป จักธิดาลาวมาแต่ไส แล่นมาแต่หางขบวน กระโดดเข้ามาทางหน้าขบวน เต้นลิงเต้นกา สมแล้วที่เขาเอิ้นลิงนั่นน่ะ เป็นลิงอีหลีแหละ เต้นฮะ เต้นฮาน แต่ว่าบ่ได้ไประรานผู้ใดใด เต้นไปเต้นมา ผู้เฒ่าผู้แก่ รู้สึกกระปรี้กระเปร่า ฟ้อนออกลีลาเต้นนำกันกับธิดาลาว คันธิดาลาวบ่เปิด ผู้เฒ่าผู้แก่กะบ่ตาม ยังใคว่าใจกล้าเปิดออกมา คนเฒ่าคนแก่เต้นกันระเนระนาด โอ้ย สุดยอดไปเลย ยอมรับว่าสุดยอด คือธิดาลาวบ่ฮู้จักองค์จักอาย คันคือเฮาแหม ออกจากประตูเฮือนไปแล้ว อายแล้วได้ แต่นางออกจากประเทศ ตกมาอยู่ประเทศสยาม ตกมาอยู่ประเทศไทย ลีลาท่าทางน้องก็ยังคือเก่าเหมือนเดิม ท่านผู้ชม FC แฟนคลับ เฮ็ดให้หลายคนอดหัวบ่ได้ เฮ็ดให้หลายคนฮักหอม มีบางคนดึงเอามากอด คือเป็นตาฮักเป็นตาแพงแท้ ว่าซั่นเด้ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากเจ้าของคลิป บ่าวภูศรีวิไล แล้วจึงมาพ้อกันในช่วงต่อไป หาขบวนแน่ อย่าฟ้อนเร็วหลาย หาเพิ่นแน่ ฟ้อนเร็วหลาย เบิ่งแนวหนึ่งก็เป็นคนแบบว่าบ่ฮู้อิหยังจักอย่าง กะโหลกกะเหลก บ่มีสัมมาคารวะ แต่ว่านางเป็นคนมีสัมมาคารวะ ยามบ่ดีดก็บ่ดีด นางฮู้กาลเทศะ อันนี้เวลายามบุญศีลกินทานขึ้นเวทอกเวที ขึ้นแสดง นางเต้น นางดีด นางแสดงออก เวลาอยู่เฮือนอยู่ซาน บ่มีเสียงดนตรงดนตรี นางก็ล้างถ้วยล้างทู ปัดเฮือนปัดซาน ลงท่งลงท่า เก็บผักหักหมี่ อนามัยสงฆ์อนามัยสวน คือนางฮู้หมดทุกอย่าง เวลาสวมวิญญาณเป็นศิลปินก็เป็นศิลปิน เวลาสวมวิญญาณเป็นนักเต้น นางก็เป็นนักเต้น จึงเฮ็ดให้พ่อๆ แม่ๆ หลายคนทึ่งและก็อึ้ง บ่ว่าจะพ่อๆ แม่ๆ อยู่นอกจอ พ่อๆ แม่ๆ ที่ไปร่วมงานในมื้อนั้นน่ะ คันว่าน้องบ่เต้นน้องบ่ฟ้อน คนอื่นก็บ่ฟ้อนแหม ย่างจับต้นกฐินย่างไป แต่น้องธิดาลาวฟ้อนขึ้นมาเต้นขึ้นมาอยู่ประมาณเกือบ 2-3 นาที คนอื่นก็เต้นตามไปเลยแหม โอ้ย อันนี้คือสุดยอดเด้อ ความกล้าหาญของน้องธิดาลาว เดี๋ยวไปเบิ่ง FC แฟนคลับเขาว่าจั่งใดเนาะบัดนี้ คนแรกบอกว่า ลูกสาวแม่เพิ่งพ่อภู จักแม่นคักเนาะ ผู้นี้บอกว่า โอ้ย เสียทรงนักฮ้องดังเมิด ว่าซั่น คนนี้บอกว่า สิเมื่อยก่อนฮอดวัดเด้อ ธิดาลาว งึดหลาย ลิงน้อยบอระเบือ บ่แม่นลิงโกสุมตั๊วนี่ โอ้ยเนาะ ธิดาลาวเอ้ย ห้าวดองดอง เจ้ากินหยังมา โอ้ยโอ้ย ลุง ฮึดงึดหลาย ซั่นว่า ท่านผู้ชม ผู้ต่อมา น้องธิดาลาวเต้นสวยสวยดี ไม่ใช่เต้นเหมือนลิง ว่าซั่น คนนี้ก็ย่องยอกัน น้องไอฟ้อนงามงาม อีหล่าธิดากะฟ้อนงาม ว่าซั่น ฮ่าฮ่า แต่ว่าหัวทั้งท้ายได้ ผู้นี้ว่าจั่งใด โอ้ หลายคนอยู่เด้ เป็นร้อยละ ลิงน้อยได้ปลดปล่อย ยาวไป ยาวไป ว่าซั่นเด้ เป็นตาม่วนเนาะ ลิงน้อย ยายแดง สาธุ สาธุนำเด้อ ว่าซั่น ผู้นี้บอกว่า คือม่วนแท้เนาะ อีหล่าธิดา อนุโมทนาบุญนำเด้อจ้า สาธุ ถ้าน้องโตเป็นสาวจะไม่มีภาพแบบนี้ให้ดูแน่นอน เพราะจะเริ่มอาย แม่น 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 ท่านผู้ชม FC แฟนคลับ อันนี้เด็กน้อยก็คือเด็กน้อย สิไปเอาอีหยังหลาย เขาแสดงออก อย่าสู้ไปห้าม อย่าสู้ไปตำหนิติเตือน ถ้ามันบ่ผิดกฎหมาย ให้เขาทดลองแสดงออกไปโลด เขาอายุแก่กว่านี้ เขาก็จะจับคิดเอาว่า เออ ตัวนั้นเฮ็ดแบบนี้แหละงาม ตัวนี้เฮ็ดแบบนี้แหละสวย เขาก็จะปรับปรุงแก้ไขในอนาคต แต่ตอนนี้ให้เขาลุยเต็มที่ ให้เขาได้ใช้เวลาในช่วงเป็นเด็กให้เต็มที่ มันคือชีวิตของเขา ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็น่าจะฝากฝังเอาไว้นี่ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี